เอา คลิปนี้ก็บ่มีหยังหลายครับ ตัดผมให้คุณปู่เนาะ เริ่มตัดแล้ว อันนี้ก็เป็นขั้นตอนก่อนตัดก็สิประมาณนี้ทรงผม เป็นช่างจำเป็น มื้อนี้ได้เป็นช่างจำเป็นเนาะ มือสมัครเล่น เว้าง่ายๆ คือมือสมัครเล่นนะ ถ้าเบิ่งผลลัพธ์ออกมาสิเป็นจั่งใด บ่มีไผฮู้ ต้องคอยติดตามตอนต่อไป ตอนนี้ก็เริ่มเป็นรูปเป็นร่างแล้ว เอา จัดไป จัดไป เนี่ย การที่เฮาบ่เคยตัด เฮามาตัดเป็นมือสมัครเล่น มันก็สิยากแหน่หน่อยหนึ่งเนาะ บ่ค่อยคล่องปานใด ในการตวัดปัตตาเลี่ยนหรือว่าตองเดือเนาะ สุดท้ายก็เสร็จสิ้นก็ออกมาประมาณนี้ จักงามบ่งามก็ช่วยกันคอมเมนต์แหน่เด้อครับ